อนอบน้อมแด่พระผู้มีพระภาคเจ้า ผู้เป็นบรมครูของเทวดาและมนุษย์ทั้งหลาย พระองค์นั้นด้วยเส้นเกล้า กราบด้วยขอโอกาสพ่อแม่ครูบาอาจารย์ เพื่อนสัตธรรมิกทุกรูปทุกองค์ด้วยความเคารพยิ่ง ขอเจริญพรมายังบรรดาสาธุชน ผู้แสวงหาคุณงามความดีทุกท่านทุกคน ณ โอกาสนี้ สาธุพร้อมกัน เมื่อสาธุเสร็จเรียบร้อย เอามือวางมาที่ตัก นั่งสบายสบาย ภาวนาไปด้วย ฟังไปด้วย ภาวนาไปด้วย อาศัยการฟังก่อให้เกิดสติและปัญญา อาศัยการฟังเพื่อที่จะให้เราทั้งหลายได้เกิดความรู้ความเข้าใจ วันนี้ก็ถือว่าเป็นวันสำคัญ โดยเฉพาะพวกเราท่านทั้งหลายที่มาทั้งทิศทั้งสี่และแปดกันแล้วกันเนาะ โดยเฉพาะวัดป่ากาญจนานุสรณ์เนี่ย พวกเราทั้งหลายก็คงจะได้ทราบพอสมควร ในการที่พวกเราทั้งหลายมาร่วมกันในครั้งนี้ เพื่อที่จะมาวางเป็นส่วนหนึ่งของงานวางศิลาฤกษ์ศิลาธรรม เราทั้งหลายอาจจะเห็นหลายๆ สถานที่ทำ ในการที่จะเริ่มต้นในการก่อสร้าง สิ่งที่สำคัญเนาะ แต่ก่อนก็เหมือนกัน ก็เหมือนท่านอาจารย์วิเชียรนี่แหละ แล้วก็ไปอยู่สถานที่ใหม่ๆ เนี่ย เราไม่ได้ศึกษาเลยว่าที่นั้นมันเป็นยังไงในการสร้างวัด หลวงพ่อที่อยู่นู่นนะ พระอาจารย์ก็อยู่โน่นนะ อยู่ทางอุดรนะ ไปอยู่ไหน ไปอยู่ป่า หลวงพ่อก็บอกว่า เอ้า พระอยู่ไหนก็เป็นวัดเหมือนกันนั่นแหละ ว่างั้น เราไม่ได้ศึกษาว่า เออ ก่อนที่จะทำวัดสร้างวัดเนี่ย สิ่งที่สำคัญที่สุดก็คือสถานที่หรือที่ดินนั่นแหละ ต้องถูกต้องก่อน ว่าที่ดินนะมันคือที่ดินอะไร แต่ก่อนว่าพระคุณเจ้าไปอยู่ไหนก็ไป ก็อยู่ เราไม่ได้ศึกษาว่าตรงที่จะทำวัดให้เกิดความมั่นคงเนี่ยต้องทำอะไรบ้าง เราไม่ได้ศึกษา แล้วก็เหมือนหลวงพ่อสาครนั่นพูดนั่นแหละ มาเทศน์ให้ฟังนั่นแหละ ไม่คิดว่าจะมานั่งมาพูดมากล่าวให้เราทั้งหลายได้ฟัง อันนี้ก็เหมือนกันนี่ ก็เลยไปอยู่นั่นแหละ อยู่ที่บ้าน ไปอยู่ที่ป่าช้า เรียกว่าที่สาธารณะ เพราะไม่ได้ศึกษาเลย ไปอยู่ป่าก็อยู่เลย ว่าจะทำ ไม่ได้ว่าคิดว่าเป็นวัดนะ ทุกวันนี้ก็ยังไม่เป็นวัดถูกต้องนี่ ยังเป็นที่พักสงฆ์อยู่ เหมือนที่ท่านอาจารย์เนี่ย อยู่ตรงเนี้ยก็อยู่ แต่ยังไม่ถูกต้อง โดยมิติในเนี่ย มันยังไม่ถูกต้อง แต่พฤตินัยคือการอยู่มันถูกต้องแล้ว อยู่ที่มันก็เหมือนกัน ที่สาธารณประโยชน์ เขาไม่อนุญาตให้สร้างวัด อนุญาตหรือไม่อนุญาตสร้าง ตอนนี้สร้างศาลาสองชั้นเลย แต่ก็ยังไม่เสร็จนะ เสร็จแต่ข้างล่าง ข้างบนก็เหลืออยู่ อย่าคิดเหมือนกันว่า คิดว่าจะทำให้มันเสร็จทีเดียว ไม่อยากทำหลายที่ว่างั้น คิดว่า เออ ข้างบนจะทำให้เป็นโบสถ์ ทำให้เป็นโบสถ์ ข้างล่างก็เป็นศาลาซะ เนี่ย เอาไปเอามาเนี่ย กำลังจะทำเอกสาร ศาลาก็ขึ้น กุฏิก็มี เรียบร้อย สุดท้ายทำวัดไม่ได้ เนี่ย เพราะเป็นที่สาธารณประโยชน์ เนี่ย ก็เลยต้อง แล้วนี่ต้องซื้อที่ติดกับสถานที่ตรงนั้นน่ะ ประมาณ 6 ไร่ขึ้นไป แต่ก่อนนี่ 6 ไร่ขึ้น แต่ทุกวันนี้ 4 ไร่ 3 ไร่ก็ทำได้ เห็นไหม อันนี้มันก็เลยเป็นสิ่งที่จะต้องทำ เพราะเรายังไม่ได้ศึกษา ฉะนั้นก่อนที่จะสร้างวัดเนี่ย แต่ก่อนก็เหมือนครูบาอาจารย์ทั่วๆ ไป ในแต่ก่อนความคิดเนาะ การสร้างวัดหลายๆ ที่นะ โอ้ ก็ถือว่ามันดี มันเป็นบุญกุศลว่างั้นนะ แต่ความคิดทุกวันนี้เปลี่ยนไปแล้ว คิดว่า เออ สร้างวัดหลายๆ ที่ เออ ดีกว่าสร้างสถานเริงรมย์นะ สร้างวัดหลายๆ ที่ แต่ทุกวันนี้ความคิดตรงนี้มันเปลี่ยนไป เพราะอะไร เพราะการสร้างวัดขึ้นมานี่ สถานที่สร้างขึ้น สร้างขึ้นมีศรัทธา คราวนี้วัดหลายๆ ที่มันก็ร้างไปเรื่อย ร้างไปเรื่อย เนี่ย เสียดายวัตถุสิ่งของนะ ก็เลยคราวนี้การที่จะสร้างคนเนี่ย มันก็เป็นสิ่งที่ทำได้ยากนะ ฉะนั้นการสร้างวัดก็ดีเนี่ย ถ้าเราไม่คู่กับการสร้างคนเนี่ย หายากเด้ เป็นสิ่งที่เนี่ย อยู่ที่ไหนก็เหมือนกัน คล้ายๆ กัน เนี่ย โชคดีเหมือนหลวงพ่อสาครมีอยู่ 13 กว่ารูปเนาะ 13 รูปเนี่ย แต่สถานที่ต่างๆ บางวัดก็มีรูปสองรูปเฝ้าวัด เนี่ย มันเป็นอย่างนั้น มันเหมือนที่บอกว่ามันก็ห่างไปเรื่อย ห่างไปเรื่อย เนี่ย เพราะอะไร เหมือนข่าวที่มันออกมาอยู่ไม่ใกล้ไม่ไกลเด้อ อยู่ที่อุดรนั่นเนี่ย เมื่อเช้าเนี่ยก็พูดให้โยมฟังอยู่ ว่าเคยเห็นแต่เขาเอาหมามาปล่อย หมาน่ะบ่มาปล่อยวัดเด้ หมาก็ดี แมวก็ดี หมากับหมาบุกอันนั้นนี่ หมาขี้เหี้ยนซ้ำเนี่ย เอามาปล่อยวัด เนี่ยเรื่องเนี่ยน่ะ หมาเขามาปล่อย หมากับหมาขี้เหี้ยนตัวน้อยๆ โอ้ย จักสิเฮ็ดจั่งใด ก็เลยเอามา ก็เอามาวันมื้อวันเกิดพร้อมเด้ ปีนั้นจะงานวันเกิดก็พาทำบุญหาปู่ย่าตายายซื่อๆ นี่ล่ะ พ่อโยมแม่ก็เสีย ก็เลยทำบุญ ถือโอกาสวันเกิดก็เลยทำบุญอุทิศส่วนกุศลให้ เอาไปมา เขาเอาหมามาให้ โอ้ย คือโชคดีแท้ว่าซั่นอาจารย์ เขาเอาหมาน่ะมาให้ของขวัญวันเกิดซั่น หมาก็หมาขี้เหี้ยนตัวแม่อีกต่างหากบัด โอ้ย ซั่นดอก ได้ก็ได้แนวนี้เนาะ ซั่นดอก ก็เลยว่า เอ้า ฉีดยาให้มันรักษามันซะก่อน จึงเอาไปปล่อย ซั่นดอก เอาไปมาอยู่โตนบัดนี้ ก็เลยเอา ให้มันอยู่ไปซั่นน่ะ อันเขาก็เลยเฮ็ดหมัน ก็บ่แม่นเฮ็ดหมันดอก ฉีดยาให้มันคุมไว้ อย่ามันแพร่เด้อซั่นน่ะ ต่อมานี่ อาทิตย์ก่อนๆ เนี่ย เขามาผูกไว้อีกบัดนี้ คอกหนึ่งห้าตัวพุ้นน่ะบัดนี้ เขามาผูกไว้ห้าตัว ผูกไว้ เอามาเลี้ยงไว้ เอ้า คิดจั่งใดซะนี่ เอาหมามาปล่อยวัดซะนี่ บัดนี้ฟังข่าวบัดนี้ คนบัดนี้ คนนั้นอำเภออิหยังล่ะ กุมภวาปี เนี่ย คนกุมภวาปี ป๋าเมียอยู่นี่ ได้ลูกนำกันแล้วเด้ สองคน สามคน ป๋าเมียเจ้าของ ไปเอาเมียอยู่ทางบ้านดุงบัดนี้ อยู่นำเขา 4 ปี 5 ปีบัดนี้ มันเฮ็ดงานให้เขาได้ หาเงินให้เขาใช้ได้ สุดท้ายเกิดโรคป่วยบัดนี้ เป็นคนป่วยติดเตียง เป็นคนป่วยติดเตียงแล้วเฮ็ดจั่งใดบาดนี้ มื้อดีคืนดีมา เขาเอาใส่ซาเล้งใส่รถมาถิ่มไว้วัด เคยเห็นแต่เอาหมาเอาแมวมาปล่อยวัด บาดนี้เอาผัวเก่ามาถิ่มไว้วัดบาดนี้ หมู่เจ้าคิดว่าจั่งใดบาดนี้ ฮะ ระวังเด้อพ่อออกเอ้ย หาเงินให้เขาบ่ได้ ยามแข็งแรง เห็นบ่หลวงพ่อสาครเพิ่นเอิ้นไปบวชนั่น ซ้ำซ่าบ่ทันได้ป่วยติดเตียง ไปบวชนำเพิ่นเด้อ ถ้าบ่บวชนำเพิ่นก็มาบวชนำท่านอาจารย์วิเชียรเนี่ย นี่ล่ะ มันดีปานใดก็ซ่าง แต่ตราบใดที่มันยังบ่ทันเห็นโทษเนี่ย มันก็คือเก่าหั่นน่ะ สิดีปานใดก็ซ่าง นะ เมื่อตราบใดที่บ่เห็นโทษของการเกิด มันก็มีความพอใจ ถ้าบ่เห็นโทษของการเกิด ความแก่ ความเจ็บ ความตาย มันเห็นอยู่ แต่ใจทางในมันบ่เห็น เมื่อทางในมันบ่เห็น มันก็คายบ่ได้ บัดนี้ ตรงนี้ล่ะ ฉะนั้นจึงบอกว่าอาศัยการฟัง พิจารณาใคร่ครวญ เพื่อให้เกิดความเข้าใจ นี่ล่ะ เคยเว้าให้โยมฟังเป็นประจำว่า หมู่เฮานี่สิวางเอง หรือสิให้ธรรมชาติวางให้ ซั้นนี่ คำว่าวางในที่นี้วางหยังบัดเนี่ย เนี่ย วางหยังบัดนี้ วางความยึดมั่นถือมั่น นะ เห็นบ่จั่งซี้แล้ว คือมาจั่งซี้ คือจะเว้าให้ฟัง ถ้าบอกว่าหลวงพ่อเนี่ย เห็นบ่ หลวงพ่อพระครู พระครูศรี หลวงพ่อรองเจ้าคณะจังหวัดเพิ่นมาเทศน์เนี่ย ที่บอกว่าน่ะ ถ้าเพิ่นพระครูศรีมาเทศน์เนี่ย โอ้ย จ้างก็บ่อยากไปว่าซั่นน่ะ แต่ถ้าบอกว่า หมอลำเสียงวิหกแหน่ อิหยังแหน่มาเนี่ย โอ้ย เดือนนี้จ้างก็บ่พอนะ เนี่ย สู้หมอลำบ่ได้ลางเทื่อก็ได้ แต่ก็บ่เป็นหยัง คือความหมายว่า ของดีถึงสิมีน้อย แต่ก็มีคุณค่าคือเก่า นะ ฉะนั้นอุปมาให้ฟัง นะ อุปมาให้โยมฟังบ่อยๆ ว่า เม็ดเพชรเม็ดพลอยเนี่ย มันบ่มีหลายเด้ แต่มีน้อยๆ แต่ว่ามันมีคุณค่า เหมือนหัวใจของหมู่เฮาทั้งหลายเนี่ย นะ มีน้อยๆ แต่ฮู้จักขัด ฮู้จักขัด ฮู้จักเกลาบัดนี้ นะ ถ้าหมู่เฮาบ่ได้ยินได้ฟังนี่ บ่ฮู้จักขัดจิตขัดใจเจ้าของเด้ เปรียบเสมือนหยัง มาคนที่บ่ได้จิตใจ บ่ทันได้ฝึกหัดเนี่ย เปรียบเสมือนเม็ดเพชรเม็ดพลอยที่บ่ทันเจียระไน มีค่าบ่ มี แต่ว่ามันบ่ทันหลาย แต่ถ้าขัดดีแล้วบาดเพียงใด แม่นมีคุณค่าเด้ มีคุณค่า มีราคาหลาย ใส่เม็ดสองเม็ดนี่ โห เห็นบ่ เม็ดเพชรเนี่ย มีราคาหลายเด้ ฉะนั้นหมู่เฮาทั้งหลาย จิตใจของคนเนี่ย จิตใจของหมู่เฮาทั้งหลายเนี่ย ที่บอกว่าฟังดีๆ เด้อ ฟังครูบาอาจารย์ นะ มาดึง นะ มาชี้บอก แล้วก็มาเว้าให้ฟัง บ่ได้เว้าให้เชื่อเด้ แม้แต่พุทธเจ้าคือกัน เพิ่นก็เว้าให้ฟัง บ่ได้เว้าให้เชื่อ สิเชื่อบ่เชื่อนี่ เป็นหน้าที่ของหมู่เฮา เพราะผู้เว้าเป็นทำหน้าที่สื่อ สื่อความหมายให้เกิดความเข้าใจว่าสิ่งนี้คือหยัง นะ หมู่เฮาท่านทั้งหลายเนี่ย เวียนว่ายตายเกิดในวัฏสงสารนี่ เบื้องต้นท่ามกลางที่สุดหาบ่ได้เด้ เนี่ย ซึ่งอาศัยการกระทำเรียกว่ากรรม นะ กรรมคือการกระทำ นะ จะดีจะชั่วก็ต้องให้ เรียกว่าต่อให้ ทำดีแล้วว่ากุศลกรรม เห็นบ่ กรรมฝ่ายขาว นำจิตนำใจของผู้ทำนั้นไปสู่ภพภูมิที่มันดีมันงาม อกุศลธรรมะที่หมู่เฮาทั้งหลายได้ฟังเป็นประจำนั่นละ นะ ผู้สวดก็สวดจนหัวหงอก ผู้ฟังก็ฟังจนหัวหงอกคือกัน ต่างคนต่างฟัง ต่างคนต่างสวด แต่ก็ยังบ่ทันเข้าใจ นะ บางทีเข้าใจแต่มันคายบ่ได้ นี่ล่ะ เพราะมันบ่ทันได้เห็นแจ้งในใจเจ้าของ ในลักษณะ จึงสอนจิตสอนใจเจ้าของ นะ ให้มันเห็นโทษ แล้วว่าเห็นโทษ โทษของการเกิด นะ เห็นพระพุทธเจ้าเพิ่นว่าจั่งใด การเกิดทุกคราวเป็นทุกข์ร่ำไป เอ้ย ว่าจั่งซั้นเด้ เกิดขึ้นมา ถ้าหมู่เฮาเกิดขึ้นมา ต้องยอมรับความจริงให้ได้ว่า สักวันหนึ่งเราก็ต้องแก่ สักวันหนึ่งเราก็ต้องเจ็บ สักวันหนึ่งก็ต้องตาย บางเทื่อข้ามขั้นก็มีเด้ บ่ทันเจ็บตายก่อนก็มี บ่ทันเฒ่าตายก่อนก็มี เห็นบ่ นี่ล่ะ ฉะนั้นสุดท้ายครูบาอาจารย์มาพูดมาเว้าให้ฟังน่ะ เตือนจิตเตือนใจของหมู่เฮา อย่าประมาทในชีวิตในวัยของตน มีชีวิตเพื่อที่จะสร้างคุณงามความดี หาทรัพย์สมบัติทุกมื้อนี้เนี่ย เห็นบ่ ค่อนชีวิตเด้อเด้ น้อยคนสิมาหาสิ่งที่มันเป็นสาระเจ้าของ สิ่งที่เจ้าของสิเอาไปได้ ยังบ่ทันเห็นก็มีเด้ เห็นก็ยังน้อย นี่ล่ะ ฉะนั้นหมู่เฮาท่านทั้งหลายที่บอกว่าเกริ่นในเบื้องต้น ในการสร้างวัดนะ มันจะถูกต้องหรือบ่ถูกต้อง อันนั้นอีกเรื่องหนึ่งเด้ เนี่ย ฉะนั้นเฮาบ่ได้ศึกษาที่บอกว่าไปอยู่หั่นเนี่ย ไปอยู่ป่าช้านะ หลวงพ่อก็เว้าดีๆ เด้ ก็เว้าดี ก็คือความหมายว่า ไปอยู่โลดหล่า ว่าซั่นนะ พระไปอยู่ไสมันก็เป็นวัดโลดล่ะ ว่าซั่น บ่ได้ปลูกกุฏิอยู่ปลายไม้ดอก หลวงพ่อผู้ใหญ่เพิ่นเว้าจั่งซั้น อุปัชฌาย์ แต่ก่อนเพิ่นเป็นเจ้าคณะอำเภอ ลักษณะนี้นะ มานี่อาศัยเส้นก็บ่จัก บัดนี้ อาศัยเส้นใหญ่ นี่ความหมายว่า วัดยังบ่ถูกต้อง เป็นเจ้าอาวาสได้ใบตราตั้งเด้ เป็นเจ้าอาวาส เป็นพระครู เป็นเจ้าคณะตำบล ไล่มา ไล่มา ทั้งๆ ที่บ่ทันได้เป็นวัดเด้ เนี่ย บ่ทันได้เป็นวัดนะ เป็นพระครู เป็นทุกสุดท้ายเนี่ย มาเป็นรองเจ้าคณะอำเภอพุ้นน่ะ นี่ล่ะ อันนี้คือความหมายว่าค่อยเฮ็ด อันนี้คือกัน ถึงมันสิบ่ทันถูกต้อง ค่อยเฮ็ด ค่อยทำไป อยู่ในระหว่างในการดำเนินนะ ดำเนินการนะ เพราะหยัง แต่ก่อนบ่ทันรู้เรื่องเด้ บ่ทันรู้เรื่อง บาดนี้หมู่เฮาทั้งหลาย คือความหมายว่าอาศัยสถานที่ เพื่อมาเป็นสถานที่บำเพ็ญบุญ สุดท้ายหมู่เฮาทั้งหลายบ่ได้มาเอาดอก อิฐหินปูนทราย แต่อาศัยสถานที่นะ อาศัยสถานที่บำเพ็ญคุณงามความดี ทานก็ดี ศีลก็ดี ภาวนาก็ดี สามอย่างนี้คือความหมายว่าเป็นบาดฐานของการสร้างความดีของมนุษย์ หมู่เฮาท่านทั้งหลายคือกัน ที่บอกว่าหมู่เฮาทั้งหลายกว่าจะมาถึงมื้อนี้เนี่ย เวียนว่ายตายเกิดหลายภพหลายชาติเด้ เหมือนที่หลวงพ่อสาครเพิ่นแสดงให้ฟัง เห็นบ่ ยกตัวอย่างบุคคลผู้เขาตายแล้วเกิด เนี่ย ผู้เขาตายแล้วเกิด แล้วก็ย้อนไปศึกษาในที่พุทธเจ้าเพิ่น ก่อนมื้อเพิ่นสิตรัสรู้น่ะ เห็นบ่ ญาณหยังเกิดแน่น่ะ ในเรียกว่าพระไตรปิฎก ซึ่งเป็นคำสอนในทางพุทธศาสนานี่ ให้ศึกษา ให้ยืมเพิ่นมาอ่านแน่เด้อ น่ะ ยืมมาอ่านเนี่ย พระไตรปิฎกเป็นคัมภีร์ในทางศาสนาให้ศึกษา น่ะ พระไตรปิฎก ไตรก็คือสาม ปิฎกคือซี่ใส่ เนี่ย คัมภีร์เนี่ย เห็นบ่ วินัยปิฎก สุตตันตปิฎก อภิธรรมปิฎกเนี่ย สามอย่างเนี่ย คือหยัง น่ะ บ่แม่นว่าเอา อยากได้บุญ มีแต่ได้ อยากได้บุญ แล้วก็ไปไว้ใส่ตู้ แล้วก็กราบเช้ากราบแลง มันก็บ่เกิดประโยชน์เด้ เนี่ย หมู่เฮาอาจสิได้ยินได้ฟังว่ากราบพระพุทธก็ไปสะดุดแต่ทองคำเนี่ย เห็นบ่ ไปกราบพุทธรูป สะดุดทองคำ กราบพระพุทธน่ะ กราบพระธรรมก็ไปถืกแต่ใบลาน กราบพระสงฆ์ก็ไปถืกแต่พระลูกพระหลาน นั่นหลานกูลูกกู ลักษณะนี้ ต้องกราบให้ถืกพระพุทธพระธรรมพระสงฆ์คือหยัง ถ้าเฮาบ่ได้ศึกษา เฮาก็บ่รู้ว่าพุทธะคือหยัง นะ ธรรมะคือหยัง สังฆะคือหยัง เนี่ย ถ้าเฮาผู้ทั้งหลายได้พิจารณาใคร่ครวญนี่ ที่บอกนั่นบ่ พระพุทธเจ้าอุบัติเกิดขึ้นแล้วในโลกใบนี้ ถึงที่เพิ่นสิปรินิพพานแล้วเนี่ย คำสอนซึ่งสืบต่อจากครูบาอาจารย์มา มาถึงยุคของหมู่เฮา ก็ยังคือเก่าเด้ มันขึ้นอยู่กับบุคคลใดสิหยิบยื่นไป พิจารณาใคร่ครวญนำไปปฏิบัติ จั่งสิเกิดผลกับเจ้าของ นี่ล่ะ ฉะนั้นหมู่เฮาจึงบอกว่าอาศัยนะ อาศัยการฟังนะ อาศัยการฟัง เพื่อที่ให้เปลี่ยนภพเปลี่ยนชาติ เลื่อนภพเลื่อนชาติ ให้มันสูงขึ้นนะ สูงขึ้นในลักษณะนี้คือกัน ทานก็ดี ศีลก็ดีเนี่ย ที่บอกว่าเฮ็ดเนี่ย สามอย่างเนี่ย เพื่อที่จะให้เฮาหมู่เฮาทั้งหลายได้เลื่อนภพเลื่อนภูมิ จากภพปุถุชนนะ ปุถุชนก็คือบุคคลผู้หนาไปด้วยกิเลสนะ มาในเลื่อนได้ยินได้ฟัง อาศัยการได้ยินได้ฟังนี่บัด ได้ยินได้ฟังเหมือนไผบัด ย้อนไปคือพระอัญญาโกณฑัญญะ อาศัยการฟังจึงสามารถเลื่อนภพเลื่อนภูมิ ภูมิจิตภูมิธรรมขึ้นสู่เป็นพระโสดาบัน เห็นบ่ แต่ก่อนเป็นปุถุชนคือกัน แต่อาศัยการฟัง ก่อนสิฟังรู้เรื่อง เพิ่นก็เฮ็ดคือกันนี่ ทานก็ดี ศีลก็ดี เฮ็ดคือกันกับหมู่เฮาท่านทั้งหลาย เนี่ย เกิดขึ้นมาใหม่คือการสืบต่อนะ สืบต่อในการคุณงามความดี ฉะนั้นที่บอกว่ามันบ่แม่นว่าบ่มีเหตุมีผลนี่ มันมีเหตุมีผลนะ แม้แต่หมู่เฮาทั้งหลายได้สวดธรรมจักรนะ เห็นบ่ สิ่งใดสิ่งหนึ่งเกิดขึ้นน่ะ คือความหมายเมื่อมันเกิดขึ้นแล้วมันก็ต้องตั้งอยู่และดับไป พิจารณาใคร่ครวญอยู่บ่อยๆ ฉะนั้นการที่พวกเฮาทั้งหลายได้มาพ้อมาพบกันเนี่ยนะ คือความหมายว่าได้มาสร้างกรรมร่วมกัน แต่เป็นกรรมฝ่ายขาวเด้ เป็นกรรมฝ่ายขาวนำจิตดวงจิตดวงใจของหมู่เฮาทั้งหลาย ไปสู่ภพภูมิที่มันดีที่มันสูงขึ้น เห็นบ่ ถ้ากรรมฝ่ายต่ำเรียกว่าอกุศลกรรมเนี่ย ก็นำสัตว์ดวงจิตดวงใจไปสู่ภพภูมิที่มันต่ำนะ เหมือนที่เคยเว้าที่บอกว่าภพภูมิของมนุษย์เรียกว่าเป็นภพภูมิที่มันกลางๆ เนี่ย สูงขึ้นก็คือตั้งแต่สวรรค์ขึ้นไป ซึ่งต้องอาศัยโลกใบนี้เนี่ย ที่บอกว่าภพภูมิของมนุษย์นี่นะ ยกระดับจิตของเจ้าของขึ้นสู่เป็นเทวดา เป็น คือความหมาย ถ้าฟังบุพพิกถา คือความหมายว่าพิจารณาถึงจะเกิดเป็นเทวดา ก็เป็นสิ่งที่จะต้องอาศัยชั่วครั้งชั่วคราว เหมือนได้ยินได้ฟังหลวงพ่อว่าแสดงไปแล้วว่า ผลการกระทำของหมู่เฮา การให้ทานรักษาศีลก็ดีเนี่ย ไปสู่เป็นเทวดา ได้เสวยสุขอยู่ชั้นเทวดา แต่ก็บ่แน่นอนเด้ เบิดบุญก็ต้องลงมาเกิดคือเก่าเด้ แต่ก็ยังดีเด้ แต่ก็ยังดีนะ ฉะนั้นที่บอกว่าตราบใดที่หมู่เฮาท่านทั้งหลาย จะต้องเกิดอีก เวียนว่ายตายเกิดอีก ถึงบ่อยากเกิดก็ต้องเกิด เพราะหยัง เพราะมันมีเชื้อ มีเชื้อของการเกิดอีกเด้ แต่ถ้าคือความหมายว่าถ้าสิเกิดอีก ให้หมู่เฮาท่านน่ะเห็นบ่ ปรารถนาความร่ำรวย แม้แต่หมู่เฮาให้ทานเนี่ย ขอให้ถืกหวยเด้อ ให้ร่ำรวยเด้อ ลักษณะนี้ล่ะ เนี่ย คือกันละ หลายคนนี่ โอ้ย ถ้าถืกรางวัลที่ 1 ผู้ข้าสิเฮ็ดผู้เดียวดอกศาลาหลังนี้ ไปจั่งซั้นก็มีเด้ อยู่บ้านคือกันเด้ อยู่หั่นคือกัน โอ้ ถ้าผู้ข้าถืกรางวัลที่ 1 ผู้ข้าสิใส่ผู้เดียวดอกโบสถ์ ที่เพิ่นว่า เว้าบ่ทันจบ คือความหมายว่า เมื่อสถานที่ทางในมันบ่ถูกต้อง ก็เลยมาซื้อที่ทางนอก คือกันนะครับ ครูบาอาจารย์เนี่ย มาซื้อที่ทางนอก ซื้อที่ทางนอกก็เป็น สปก. แม่นบ่ สปก. โดยนิตินัย ซื้อขายกันบ่ได้เด้ แม่นบ่ ต้องสืบทอดมา ก็เลยต้องหาข้อบัด ก็คือความหมายว่าให้ถวายบัดนี้ ให้สร้างเป็นวัด ที่คือความจริงก็คือซื้อกันนี่ละ แต่ภาษาน่ะมันเฮ็ดบ่ได้ มันผิดกฎหมายลักษณะนี้ล่ะ ฉะนั้นก็จึงต้องให้เกิดความเข้าใจเทิงผู้ซื้อเทิงผู้ให้ ลักษณะนี้ แล้วบาดนี้มันก็สำคัญเด้ เนี่ย หน้ามือเป็นหลังมือเด้ สำคัญคือกันนี่ เนี่ย มันมีเกิดปัญหาหลายสิ่งหลายอย่างนะ ถ้าหมู่เฮาทั้งหลายบ่รัดกุมดีๆ เนี่ย คำว่ารัดกุมด้วยหลักฐานนะ สำคัญเด้ เห็นบ่ ที่มีศรัทธากับวัด มีหลายสถานที่ที่มันเกิดปัญหาเนี่ย มีศรัทธาพ่อแม่เนี่ยได้ยินได้ฟังครูบาอาจารย์มีศรัทธาในทางศาสนา ปรารถนาอยากยกที่ให้วัดนะ ยกที่ให้วัดแล้วบาดนี้ เจ้าของมันตายบาดนี้ ลูกเต้าลูกหลานบ่มีความเห็น ที่บอกว่าบ่มีศรัทธาบาดนี้นะ ซื่อก็ยังซื่อ บ่ทันได้โอนนะ อยากได้ที่คืนซั่นตั๊วบาดนี้ เฮ็ดจั่งใดบาดนี้นะ เมื่อมันมีผู้คัดค้านนะ เห็นบ่ คือจั่งหลวงพ่อพยอมนะ เพิ่นก็ได้เอาหยังล่ะ ใบโฉนดมา มันเป็นถุงกล้วยแขกนะ มาพับเป็นถุงกล้วยแขก ทั้งๆ ที่ซื้อกันแล้ว ลักษณะนั้นล่ะ ฉะนั้นเฮ็ดอิหยังก็แล้วแต่ ให้มีความรอบคอบในหลักฐานนะ เพราะหยัง คนเฮามันบ่คือเก่าเด้ ต่อหน้ากันก็ดีอยู่ดอก แต่ลับหลังเป็นจั่งใดบาดนี้ นี่ล่ะ พ่อแม่ดีอยู่แล้ว ศรัทธานะ ศรัทธา เพราะหยัง เพราะเจอกับเจ้าของเด้นะ เจอกับเจ้าของนะ หลังมือ หน้ามือเป็นหลังมือนี่ล่ะ ฉะนั้นที่บอกว่าจึงต้องมาซื้อที่ ซื้อที่ทางนอกอีกบาดนี้ ซื้อที่ทางนอกมาสร้างเป็น สบก บาดนี้นะ ต้องมาสร้างโบสถ์อีก โอ้ย ซั่นดอก เนี่ย ก็บ่ได้ว่าดอกหม่องหั้น ก็ถือว่าได้มาสร้างบารมีคือเก่า ได้เฮ็ดได้สร้างนะ เฮ็ดต่อคือเก่าในลักษณะนี้ คือความหมายว่า ถ้าเฮาสิสร้างวัดใดก็ดี ครูบาอาจารย์ก็ดี ต้องพิจารณาว่าสถานที่นั้นเป็นที่หยัง ที่ สปก เป็นที่ป่าสงวน เป็นที่อิหยังน่ะ ป่าสงวน อุทยานโน่น ที่เขาบ่อนุญาตให้สร้างวัด ง่ายที่สุดก็คือ นส 3 นะ มีโฉนด อันนั้นง่ายที่สุด ทำวัดง่ายที่สุด ในที่นี้คือความหมายว่า สิเฮ็ดหยังก็ต้องมีหลักฐาน ให้มันเกิดความมั่นคง ลักษณะนี้ล่ะ ฉะนั้นหมู่เฮาทั้งหลาย มามื้อนี้คือกัน มาเพื่อที่จะมาเฉลิมฉลอง ก็แม่นเพื่อว่ามาอนุโมทนาในการที่สร้าง เหมือนที่ครูบาอาจารย์มาเว้าให้ฟังน่ะ ไปก็ไปกราบน่ะ อิฐหินปูนทราย คือความหมายเกริ่นไว้แต่ทีแรกพุ้น บ่คิดบ่ฝันว่าสิได้ไปประเทศอินเดีย ไปเบิ่งสถานที่แล้ว ไปเบิ่งแล้วก็คือหลวงพ่อเพิ่นเว้าน่ะ คือความหมายว่าเป็นบ่งบอกของความเจริญน่ะ เจริญหยัง เจริญจิต เจริญใจ มีศรัทธาในทางศาสนา จึงเสียสละเป็นหินเป็นนั่น เกิดขึ้นบูชาพระพุทธเจ้าเด้ เพราะพุทธเจ้าส่วนสิอุบัติเกิดขึ้นในโลกใบนี้เนี่ย ถ้าหมู่เฮาทั้งหลายบ่ได้เฮ็ดบ่ได้สร้างมาบ่พ้อเด้ เห็นบ่ เกิดขึ้นมาถึงบ่พ้อพุทธศาสนา หรือว่าบ่พ้อพุทธเจ้านะ แต่ก็ยังมีคำสอนนะ ส่งต่อมาจากครูบาอาจารย์นะ แล้วก็ได้ยินได้ฟัง แล้วก็หลายคนถึงสิฟังคือกัน แต่ก็ยังบ่รู้เรื่องคือกัน ย้อนไปพุ้นที่พุทธเจ้าเพิ่นแสดงธรรมแก่ปัญจวัคคีย์ทั้งห้า ฟังคำเดียวกัน เป็นหยังรู้เรื่องแค่ผู้เดียวบาดนี้ นั่นล่ะ เพราะหยัง เพราะการบำเพ็ญคุณงามความดีมาบ่คือกัน ถึงสิฟังคำเดียวกัน แต่ก็เข้าใจบ่คือกันเด้ ฉะนั้นหมู่เฮาท่านทั้งหลายคือกัน สะสมสั่งสมไปเรื่อยๆ จนกว่ามันสิเต็มน่ะ เปรียบเสมือนการตักน้ำใส่ตุ่มนี่แหล้ว เนี่ย การสร้างบารมีเนี่ย คือพระอัญญาโกณฑัญญะน่ะ อุปมาให้ฟัง เหลือขันเดียวนี่สิเต็มบาดนี้ มันก็เลยมืดก่อน เอาไว้มื้อหน้า ก็เลยมรณภาพหรือตายก่อน เกิดขึ้นมาใหม่สร้างบารมีคือตักน้ำขันเดียวเท่านั้นล่ะ อาศัยการฟังน่ะ ฟังที่พุทธเจ้าเพิ่นเอ่ยหัวข้อธรรมซื่อๆ ก็ยังรู้เรื่องน่ะ เกิดความเข้าใจที่พุทธเจ้าเพิ่นสื่อให้เกิดน่ะ ให้ฟัง หมู่เฮาท่านทั้งหลายคือกันที่บอกว่า อาศัยการฟังยกระดับจิตจากปุถุชนให้เป็นอริยชน เป็นอริยเจ้าขึ้นมา เริ่มต้นกันตั้งแต่พระโสดาบัน เป็นบุคคลผู้ตกกระแสแห่งพระนิพพาน บ่กลับไปอีก คือความหมายว่าชาติที่แปดบ่มีเด้ หมู่เฮาท่านทั้งหลายที่บอกว่าเนี่ย การเกิดของหมู่เฮาเนี่ย มันบ่มีเบื้องต้นท่ามกลางและที่สุด เพราะมันมีเชื้อแห่งการเกิดอีกอยู่ ฉะนั้นเมื่อรู้ว่าจะต้องเกิด เกิดมาบาดนี้ บ่มีผู้ใดปรารถนาเป็นคนทุกข์คนยากเด้ หมู่เฮาให้ทานทุกมื้อนี่ล่ะ ขอให้มีอยู่มีกินเด้อ ตราบใดที่ยังบ่ทันเข้าสู่พระนิพพาน ขอให้มีอยู่มีกิน เนี่ย ขอให้เป็นคนมีสติ มีปัญญาดี เป็นคนสวยคนงาม เหมือนที่ครูบาอาจารย์บอก เห็นบ่ รวยกับผู้งามสิเอาหยัง นะ รวยผู้ฮ้าย บางคนเกิดขึ้นมารวยแล้วกับผู้ฮ้ายนี่ อันนี้ในปัจจุบันนี่บ่ยากเด้ ถ้าผู้ใดมีเงินนี่บ่ยาก อยากงามส่ำใดก็งามได้ ถ้ามีเงินเด้ อาศัยหยัง อาศัยมีดหมอเด้ ในลักษณะนี้ ฉะนั้นคือความหมายว่าอุปมาให้ฟังว่า สมัยก่อนมันบ่ได้อาศัยมีดหมอนี่ อาศัยบุญกุศลตกแต่ง คือไผบัดนี้ คือนางวิสาขาหั่นบ่ มีความงามเพียบพร้อมในลักษณะ เพราะบุญนำกรรมแต่งของเพิ่น กรรมที่เป็นกรรมฝ่ายขาว ฉะนั้นหมู่เฮาทั้งหลายคือกัน ที่บอกว่าเนี่ย ทานคือการให้ การเสียสละแบ่งปัน เฮ็ดแล้วมีความสุข เนี่ย เฮ็ดแล้วมีความสุข บ่แม่นว่า คือความหมายว่าทำแล้วไม่เกิดความเดือดร้อน นั่นแหละ เฮ็ดไป เสียสละไป สิ่งที่มันหลายคือใจเจ้าของนี่ ที่มันเสียสละ เห็นบ่ ทุคตะ ที่เพิ่นเอาชนะใจก็เจ้าของที่ได้ตะโกนออกมา ชิตังเม ชิตังเม เราชนะแล้วหนอเนี่ย ชนะใจเจ้าของดิ คือความตระหนี่มันบ่อยากให้เนี่ย ให้บ่นอ ให้บ่นอ ที่ฟังเทศน์พุทธเจ้าเนี่ย อันนี้คือกัน ฉะนั้นความยิ่งใหญ่เนี่ย ความยิ่งใหญ่นี่อยู่กับจิตเจ้าของเด้ ลองเบิ่งเด้อ เวลาสิใส่บาตรคือกัน แม้แต่ข้าวปั้นเดียวเนี่ย ข้าวเปล่าๆ ซื่อๆ เนี่ย มันไม่ธรรมดาเด้ หลายคนเขามีเงินมีทองเป็นร้อยเป็นพัน เป็นหมื่นเป็นแสนก็ดี เขาบ่สามารถเฮ็ดได้ ย้อนหยัง บ่มีศรัทธา เขาก็สิบอกว่าบ่มีเวลา ย้อนหยัง บ่เห็นความสำคัญ ในลักษณะนี้ ข้าวปั้นเดียว เมื่อเฮาตั้งจิตตั้งใจ หย่อนใส่บาตรพระคุณเจ้าเนี่ย พิจารณาดีๆ เด้ มีความอิ่มอกอิ่มใจ เนี่ย แม้แต่ผู้รับ เห็นบ่ เหมือนหลวงพ่อเพิ่นเว้า เห็นบ่ ได้ยิน ได้ฉันข้าวไปแล้วเนี่ย ก็ต้องไปย่างจงกรม อันนั้นคือภิกษุผู้พิจารณา นะ ก็ต้องเป็นจั่งซั้นอยู่แล้ว ฉันข้าวแล้ว หรือก่อนสิฉัน เห็นบ่ เหมือนหมู่เฮาทั้งหลายคือกันเนี่ย ก่อนสิให้คิดเนี่ย คิดที่เป็นบุญเป็นกุศลเนี่ย อยากจะให้เนี่ย เกิดบุญนี่เกิดความสุข ขณะให้ก็ยังเป็นบุญ ให้ไปแล้วคิดยามใดก็มีความสุข เนี่ย อันนี้คือกัน พระคุณเจ้าคือกันเด้ เป็นหยังคือต้องปฏิสังขโยค เหมือนฟัง นั่งฟังพิจารณาใคร่ครวญเนี่ย พิจารณาก่อนค่อยเสพค่อยฉัน นะ ก่อนพิจารณาซะก่อนค่อยสิใช้นั่นใช้นี่เนี่ย มันจั่งเปรียบเสมือนแบบว่า ภิกษุบริโภคอาหารที่ทายกทายิกา นะ ที่เขาถวายด้วยศรัทธาแล้วไม่พิจารณาเปรียบเสมือน นะ ปลาที่กินเหยื่อแล้วติดเบ็ด ในลักษณะนี้เด้ กินปลานะมันกินเหยื่อ มันบ่ได้กินเบ็ดเด้ แต่กินแบบบ่พิจารณา มันก็เลยติดเบ็ด อันนี้คือกัน พระคุณเจ้าก็ดี เป็นหยังคือต้องปฏิสังขาโยเนี่ย พิจารณาแล้วค่อยเสพค่อยฉัน อย่าพิจารณาด้วยตัณหา เนี่ย ปฏิสังขาโย พิจารณาก่อน นะ สี่อย่างนั่นล่ะ หมู่เฮาท่านทั้งหลายคือกัน ฉะนั้นจิบอกว่า อาศัยการฟัง นะ ฟังไปพิจารณาไป พระปัญจวัคคีย์ทั้งห้าคือกัน หรือฟังอยู่ไสก็แล้วแต่เนี่ย ฟังตั้งจิตตั้งใจ ฟังใคร่ครวญไปนำ เกิดความเข้าใจ อานิสงส์ของการฟังมันก็มี พิจารณา เพื่อที่ให้เกิดความ ฟังเทศน์บ่แม่นว่าฟังหลายๆ องค์เนี่ย มันแม่นว่าสิให้ไปจำทุกองค์เด้ ฟังแล้วองค์ไหนเว้ามาพิจารณาใคร่ครวญถืกจริตนิสัยเนี่ย นำไปประพฤติปฏิบัติ เนี่ย บ่ต้องไปฟังไปหลาย สิ่งนี้มันถืกจริตเจ้าของนำไปใช้ มันก็เกิดประโยชน์กับเจ้าของคือกัน อันนี้คือกัน ฉะนั้นหมู่เฮาทั้งหลาย หนึ่ง มาให้ทาน ให้ทานเพื่อที่จะสมทบ สมทบ ถึงเจ้าของสิมีหน่อย มันก็บ่เป็นหยัง แต่หลายด้วยจิตที่บริสุทธิ์ ทานที่เจ้าของเสียสละออกไป ถึงสิน้อยนิด แต่มีความยิ่งใหญ่ คือหัวใจของเจ้าของเนี่ย ด้วยความบริสุทธิ์ใจเด้ แต่ยกเทเก๊าใส่ด้วยหัว เห็นบ่ เนี่ย นี่ว่าเคยเป็น บ่แม่นหยังเด้ บ่แม่นว่าพระคุณเจ้าเฮ็ดบ่ได้เด้ เฮ็ดได้คือกัน เนี่ย ความอิ่มใจปีติที่มันเกิดขึ้นเหมือนที่หลวงพ่อเพิ่นว่าน่ะ น้ำหูน้ำตาที่มันไหลออก ไม่ได้ไหลด้วยความเสียใจ แต่ไหลด้วยความอิ่มอกอิ่มใจในลักษณะนี้ หมู่เฮาทั้งหลายสามารถที่จะสัมผัสได้ แต่ละคนอาจจะมีคือกัน ลักษณะนั้น ฉะนั้นมื้อนี้คือกัน มาได้ยินได้ฟัง หนึ่ง มาให้ทาน สอง ก็คือการมารักษา รักษาอะไรที่บอกว่ารักษาศีลก็คือกายวาจาใจ ตรงนี้เป็นบาดฐานเด้ เป็นอุปกรณ์ของการสร้างความดีและความชั่ว แต่มื้อนี้เอามาสร้างความดี มาไหว้พระนะ เอามาไหว้พระ มากล่าวสรรเสริญพระพุทธ พระธรรม พระสงฆ์ พุทธังสรณังคัจฉามิ เนี่ย ถือบอกว่าให้หมู่เฮาทั้งหลาย ถ้าคนใดถือเอาพระพุทธ พระธรรม พระสงฆ์เป็นที่พึ่ง เป็นสรณะแล้ว สิเฮ็ดหยังก็แล้วแต่ เห็นบ่ หมู่เฮาทั้งหลายกัน ก็นะโมขึ้นก่อน เห็นบ่ ขึ้นก่อนก็คือความนอบน้อมนั่นแหละ ได้ยินได้ฟังแล้ว พิจารณาใคร่ครวญ ฉะนั้นจึงฝากให้หมู่เฮาทั้งหลาย ฝากก็สิฝากหยัง ฝากธรรมะคือเก่า สี่ข้อห้าข้อ จำได้ก็จำ จำบ่ได้ก็แล้วแต่ สิให้เป็นข้อเด้บาดนี้ จื่อเอาเด้อ จะก็ค่อยพิจารณาใคร่ครวญไป ความฮัก ฮักที่เป็น ที่บอกว่าเป็นข้อๆ เนี่ย ความรักที่ประเสริฐห้าประการ ที่บอกว่าความรักที่ประเสริฐ รักอะไรถึงจะประเสริฐเขาเนี่ย หนึ่ง รักร่างกายนะ รักชีวิตก่อนเนาะ หนึ่ง รักชีวิต ต้องบิดอบาย จื่อไว้เด้อ หนึ่งเด้นี่ รักชีวิตต้องปิดอบาย สอง รักร่างกายต้องปิดสุรา สาม รักโภคาต้องปิดการพนัน สี่ รักความสุขสันต์ต้องปิดกามคุณ ห้า รักบุญต้องปิดบาป ห้าข้อ จื่อได้บ่ บ่มีเสียงตอบรับ เป็นผู้ฟังที่ดีเหลือเกินนะ หนึ่ง รักชีวิตต้องปิดอบาย สอง รักร่างกายต้องปิดหยังละบัด เป็นหยัง รักร่างกาย ปิดสุรา สาม รักโภคา ต้องปิดการพนัน สี่ รักความสุขสันต์ต้องปิดกามคุณ ห้า รักบุญต้องปิดบาป จื่อได้บ่ เอาลองมาพร้อมกันดู สอนผู้เฒ่าละบาดนี่นะ ไว้ลืมเด้ บ่แม่นไว้จื่อเนาะ อย่างน้อยให้มันได้จักข้อก็ได้นะ ว่าพร้อมกันดู หนึ่ง สอง สาม รักชีวิตต้องปิดอบาย เอาพนมมือขึ้น เอา มันจั่งสิจื่อได้ อย่างน้อยมันจื่อได้ ได้ไหม กูไปฟังเทศน์อยู่ผาสวรรค์ได้หยังแหน่ โอ้ย ได้ห้าข้อ เพิ่นว่าซั่นเด้อ มีหยังแหน่ล่ะ พอได้เว้าสู่เขาเจ้าฟัง หนึ่ง รักชีวิตต้องปิดอบาย เอา ว่าดังๆ ได้ไหมล่ะ สอง รักร่างกายต้องปิดสุรา สาม รักโภคาต้องปิดการพนัน สี่ รักความสุขสันต์ต้องปิดกามคุณ ห้า รักบุญต้องปิดบาป เอาพร้อมกันดูบาดเนี่ย หนึ่ง สอง สาม รักร่างกายต้องปิดสุรา สอง รักกายา คือว่าจั่งซั่น ส่ำนี่ยังจื่อบ่ได้ โอ้ย หาแนวไปจื่อ คือ แนวบ่ให้จื่อ ซะมาจื่อดีแท้ ฮะ ฮะ หาแนวบ่ให้จื่อ จื่อดีดี ลางเทื่อบักไว้อยู่หน้าแข้งพุ้น ฮะ ยามซังกันนะ คือจื่อได้ดี กูจื่อดีแต่ยามซังกันเนาะ นั่น อีนั่นมาแล้ว ย่างก็ฮู้จักแล้วเด้น่ะ เกิบอีนั่นต่างหาก จื่อฮอดเกิบเขาได้ยามซังนั่นน่ะ เห็นบ่ เวลาของดีๆ ฮอดบ่จื่อน่ะ ความดีไม่มีคนจำ แต่ความระยำคนจำได้ดี แม่นบ่เจ้าว่า อย่าไปจำเด้อแนวนั้นเด้อ อ่ะ ข้อหนึ่งว่าจั่งใด หมู่เจ้าสิ หมู่เจ้าหลายคนอยู่นี่ล่ะ เอา เจ้าจื่อข้อหนึ่งเด้อ ข้อยสิจื่อข้อสอง ส่วนตัว ผู้หนึ่งก็จื่อข้อสาม ผู้หนึ่งก็จื่อข้อสี่ อีกผู้หนึ่งก็จื่อข้อห้า มาต่อกันนั่นตัวบัด อันนี้ โอ้ย สามัคคีกันลืมตัวนี้ แนวนี้บ่ แนวสิถืกเลขบัด ฮะ มันเป็นตาได้สร้างวะล่ะ หันทะ ฮะ ข้อหนึ่งว่ายังไงเอ่ย รักชีวิต ส่วนตัว รักอันบริสุทธิ์ รักอันประเสริฐ รักชีวิตต้องปิดอบาย เอา ฟังคราวนี้ เอามือลง ฟังอธิบายพอสังเขปนะ รักชีวิตต้องปิดอบาย อบายแปลว่าสถานที่หาความเจริญไม่ได้นะ มีอะไรบ้าง อบายภูมิสี่นะ มีสัตว์นรก เปรต อสุรกาย สัตว์เดรัจฉาน นี่เรียกว่าสถานที่หาความเจริญไม่ได้ เรียกว่าอบายภูมิ ภูมิอันหาความเจริญไม่ได้นั่นแหละ เนี่ย เหมือนฟังหลวงพ่อสาคร เห็นไหม ไปตกนรกเปงใด เนี่ย มันบ่แม่นแนวม่วนเด้อ ถึงอากาศสิฮ้อนเนี่ย มันบ่ส่ำนรกเด้ เนี่ย ถ้าตราบใดที่มันบ่เห็นเนี่ย จ้างมันก็บ่ย้าน เนี่ย นี่แหละ ถ้าบ่เจอกับเจ้าของนี่ มันบ่มีความเข้าใจคือเก่า คำว่าทุกข์คือกัน ถ้าความทุกข์บ่เจอกับเจ้าของนี่ มันบ่สามารถที่จะละออกได้คือกันเด้ ฉะนั้นจึงต้องมาสอนใจเจ้าของนะ ฝึกจิตฝึกใจเจ้าของ สอนเจ้าของนี่ล่ะ นี่ที่บอกว่า ถ้ารักชีวิตของตนเองแล้วก็ต้องปิดอบายนะ อบายภูมิทั้งสี่เนี่ย บ่มีไผอยากไปเกิด เห็นบ่ เหมือนที่บอกว่าเนี่ย เห็นบ่ เป็นหมาก็ยังเป็นหมาขี้เหี้ยน เห็นบ่บาดนี้ เนี่ย เห็นบ่ เป็นคนก็เป็นคนจั่งใดบาดเนี่ย ฮะ เป็นคนก็เป็นคนขี้เหล้า ถ้านอนเป็นจั่งใดบาดนี้ เขาก็มาปล่อยวัดคือเก่า บาดระวังเด้อ เนี่ย เห็นแต่เขาหมาเอาแมวไปปล่อยวัด บาดนี้เอาผัวไปปล่อยวัด บาดนี้ บ่แม่นว่าเอาผัวไปเผาเด้ เอาผัวไปปล่อยวัดว่าซั่น นี่แหล้ว อันนี้มันมีแล้ว เห็นบ่ นี่แหละ ฉะนั้นที่บอกว่าอยู่กับพวกเราทั้งหลาย ที่จะเดินทางนะ ที่พระพุทธเจ้าเพิ่นตรัสรู้มาแล้วเนี่ย จุตูปปาตญาณเนี่ย การจุติของสัตว์นะ อาศัยกรรมคือการกระทำ จำแนกสัตว์ให้ละเอียดปราณีตแตกต่างกันไปนี่แหละ รู้ว่าทำกรรมหยังจึงไปเกิดไปเป็นสัตว์เดรัจฉาน สัตว์นรก เปรต อสุรกาย ฉะนั้นที่บอกว่า ถ้ารักชีวิตของตนเองที่ทำ เรียกว่าได้อัตภาพของความเป็นมนุษย์เนี่ย เป็นสิ่งที่หายากนะ ส่วนหมู่เฮาสิพ้นออกจากความเป็นสัตว์นรก เปรต อสุรกาย สัตว์เดรัจฉาน มาสู่ความเป็นคนเนี่ย ความเป็นคนอาศัยการได้ยินได้ฟัง พัฒนากายจิตให้มาเป็นมนุษย์เนี่ย อยู่กับการพัฒนาเด้ ฉะนั้นที่บอกว่าถ้ารักชีวิตของตนเองเนี่ย ปิดซะอบายนะ ไปปิดที่ไหนบาดนี้ ฮะ เขาต้องย้อนมาเนี่ย การกระทำมีอะไรบ้าง ที่เป็นกรรม ที่สืบต่อ กรรมเนี่ยคือการกระทำ เอาอะไรทำ นอกจากสามอย่าง มีหยังแน่หมู่เจ้าว่า อยู่นำหมู่เจ้านั่นละ มีกันทุกคน ฮะ มีหยังแน่ มิดซอยม้อย ฮะ มีกายไหมพวกเราเนี่ย เนี่ย เห็นบ่ กายนั่งอยู่นี่ กาย วาจา ใจ หมู่เฮาสิได้ยินได้ฟังบ่อยๆ บอกว่า กายกรรมสาม วจีกรรมสี่ มโนกรรมสาม เห็นบ่ กายกรรมสาม การกระทำทางกายเนี่ยมีอยู่สามอย่าง เอากายไปฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดในกาม เรียกว่ากายกรรม กรรมทางกายเนี่ย หมู่เฮาก็ไปปิดซั้นตั๊ว การกระทำที่มันก่อให้เกิดความเป็นกรรม ที่กรรมฝ่ายดำ ปิดเจ้าของ อย่าปิดกายนะ ปิดกาย อย่าเอากายไปฆ่า เห็นบ่ หมู่เฮาทั้งหลายเนี่ย เวลาสิฟังเทศน์อิหยังก็แล้วแต่ สมาทานศีลหรือรับศีลจากพระคุณเจ้า บ่แม่นว่ารับแล้วนี่มีศีลโลดเด้ ต้องเว้นจากการสิ่งนั้นๆ เนี่ย นี่ล่ะ ที่บอกว่าปิดกาย ไม่เอากายไปทำความผิดทั้งสามอย่างเนี่ย เว้นจากการฆ่า การลัก การประพฤติผิด นี่ ลักษณะนี้คือการปิดกาย ปิดวาจาก็คือเห็นบ่ กายกรรมสามวัน วจีกรรมคือกรรมทางวจี คือว่าคำพูดเนี่ย เว้นจากการพูดส่อเสียด พูดคำหยาบ พูดเพ้อเจ้อ นะ พูดโกหกเนี่ย เห็นบ่ วจีกรรมสี่อย่างเนี่ย เพียงแค่ข้อที่สี่มันเป็นเพียงแค่ประธานบทเด้ เป็นประธานบท เห็นบ่ มุสาวาทาเวรมณี เป็นประธานบท แต่แยกออกไปแล้วว่า เว้นจากการพูดเท็จ พูดส่อเสียด พูดคำหยาบ พูดเพ้อเจ้อ นี่ ซึ่งหมู่เฮาทั้งหลายอยู่ใกล้กันที่สุด นะ ลางเทื่อนะ คนนะ ข้อใดที่ถามโยมที่อยู่บ้าน ศีลห้าข้อนี่ข้อใดรักษายากที่สุด หมู่เจ้าว่า ข้อสี่ข้าน้อย บางคนเด้ ซุมหนึ่งบังพุ่มตั๋วโลดนะ แบ่งสั้นผู้มักตั๋วก็สิบอกว่าศีลข้อสี่เนี่ย มันรักษายาก นะ เป็นจั่งซั้น ฉะนั้นที่บอกว่าปิดที่วาจาของตน เมื่อเป็นคนที่ชอบพูดปด ก็พยายามพูดความจริง นั่นตั๊ว เป็นคนที่เว้าความจริง เห็นบ่ สัจจะคือความจริงเนี่ย เป็นสิ่งที่ก่อให้เกิดความจริง นะ ความจริงเป็นสิ่งที่ไม่ตาย แต่คนที่พูดความจริงอาจตายได้ แม่นบ่หมู่เจ้าว่า ถ้าพูดผิดเวล่ำเวลา ผิดสถานที่ ต้องใช้สติและปัญญา นี่คือความหมายว่า ปิดวาจา เป็นคนไม่เว้าเลาะแหละ เรียกว่าเป็นเว้าพูดเพ้อเจ้อนี่แหละ เป็นให้คนพูดให้มันมีเหตุและผล ในลักษณะนี้ ฉะนั้นที่บอกว่าพูดมากเสียมาก พูดน้อยเสียน้อยเนี่ย นะ ไม่พูดไม่เสีย คือความหมายว่า พูดก่อให้เกิดความทะเลาะเบาะแว้งกันเนี่ย ถึงคำเดียวมันก็พูดมากเด้ แต่ถ้าพูดเพื่อที่ให้ก่อให้เกิดสติและปัญญา พูดทั้งคืนก็ยังพูดน้อย พิจารณาใคร่ครวญเด้ พระคุณเจ้าทั้งหลายที่มาพูดมาเว้ามาแสดงให้หมู่เฮาทั้งหลายได้ฟัง เพื่อให้ออกจากความสิ่งเหล่านั้นเด้ เพื่อที่จะเป็นกรรมฝ่ายดำในลักษณะนี้ ฉะนั้นที่บอกว่าถ้ารักชีวิตให้ปิดอบาย อบายภูมิ อันข้อที่สามที่บอกว่า กรรมทางใจเนี่ย วจี อะไรวะ มันกายกรรมสาม ก็ฮู้แล้วเนาะ การกระทำทางกายมีสามอย่าง การกระทำทางวจี คือคำเว้านี่มีอยู่สี่อย่าง การกระทำทางใจ คือมโนเนี่ยมีอยู่สามอย่างคือกัน มีหยังแน่หมู่เจ้าว่า จัก ก็สิตอบจั่งซั้นคือเก่า ถ้าฟังคือเก่าหั่นล่ะ นี่ จื่อไว้เด้อบัดนี้ การกระทำทางใจมีอะไรบ้างสามอย่าง นะ คิดพยาบาทปองร้ายคนอื่น ลางเทื่อเนี่ยเบิ่งใจเจ้าของเด้อ เห็นคนอื่นได้ดี เกิดความอิจฉาเด้ เนี่ย เกิดความอิจฉา เกิดความพยาบาท นี่ที่บอกว่า คิดอิจฉาคนอื่น คิดพยาบาทปองร้ายคนอื่น แล้วก็คิดผิดจากครรลองคลองธรรม เนี่ยเรียกว่า มโนกรรมสาม การกระทำทางใจที่มันเป็นกรรม เนี่ย มีอยู่สามอย่าง นี่ ถ้าหมู่เฮาท่านทั้งหลายรู้จักปิดสามอย่างเนี่ย เรียกว่าเป็นบุคคลผู้รักชีวิตของตน แล้วก็เป็นบุคคลผู้รู้จักรักษาชีวิตของตน ไม่ให้นำจิตวิญญาณของตนไปสู่ภพภูมิที่มันต่ำ เหมือนที่กล่าวที่บอกว่า ภพมนุษย์เนี่ยเป็นภพที่มันกลางๆ เด้ สามารถที่จะขึ้นบนก็ได้ ลงล่างก็ได้ มันอยู่ที่ตัวเรา ว่าจะพัฒนากายจิตของตนไปยังไง ก็คือการกระทำ เหมือนที่เราได้ยินได้ฟังว่า กุสลาธัมมา กรรมที่เป็นกุศลนำจิตวิญญาณของคนไปสู่ภพภูมิที่มันดี อกุสลาธัมมา กรรมที่เป็น เรียกว่าอกุศล คือความไม่ดี เป็นกรรมฝ่ายดำ นำจิตวิญญาณไปสู่ภพภูมิที่มันต่ำ เนี่ย บ่มีไผอยากไป แต่การกระทำของหมู่เฮาเอง ฉะนั้นจากมื้อนี้ไปเด้อ เหมือนหลวงพ่อเพิ่นเว้าให้ฟังแล้วเด้ 60 70 ไปแล้ว ถือว่านั่งใกล้ห้วยแล้วเด้ ปานใดหมู่เฮาทั้งหลายสิตื่น เนี่ย สิตื่นจากความหลง น่ะ ออกจากความบ่ฮู้ เอามาเป็นคนฮู้ น่ะ เกิดความรู้ความเข้าใจ เพื่อที่ค่อยละ ค่อยวางออก ในลักษณะนี้ คือความหมายว่าข้อที่ 1 อธิบาย เอาข้อที่ 2 ว่าจั่งใดบาดเนี่ย ร่างกายให้ รักหยังก่อ รักร่างกายให้เกิดพลัง คุณยายก็ยังจำได้เนาะ รักร่างกาย ต้องปิดสุรา รักโภคา อ้าว อธิบายก่อนว่า ทุกคนไม่มีใครที่จะไม่รักตนเอง สมมุติว่าไฟไหม้หัวเจ้าของ กับหัวผู้อื่นนี่ สิปัดให้ไผก่อน ว่าแท้ถืกผู้ที่เจ้าของซังนี่ โอ้ย มันตายโลด เพิ่นว่าเด้ เป็นจั่งซั้นเด้ เมตตาไม่มีเด้ นี่ล่ะ เมตตาบ่มีเด้ ถ้ามันคิดจั่งซั้นน่ะ เนี่ย จ้างก็สิบ่คิดได้บ่ว่าสิปัดให้ผู้อื่นก่อนเนี่ย นอกจากสิปัดให้เจ้าของก่อน นี่แหละ เพราะรักตนเองกว่าบุคคลอื่นเนี่ย คนเนี่ยต้องรักตนเองกว่าบุคคลอื่น ในลักษณะนี้ ถ้ารักตนเองต้องปิดสุรา คุมื้อนี้บ่ว่า สมัยก่อนนี่ มีแต่ผู้ชายกินเหล้าดีเนาะ คุมื้อนี้มันท่อกันเบิดบาดนี่ ลางเทื่อน่ะไปบิณฑบาต น่ะไปบิณฑบาต ยายนั่นก็มัก มักก็คือว่าน่ะเนาะ ผู้มัก มักบ่คือกันว่าซั่น น่ะ ลางเทื่อน่ะ ล้างแล้วไปหน้าซั่นดอก ตาเปียกอิจิอยู่ เอาไม่ออกเด้เนี่ย ตาเปียกอิจิอยู่ มันคือสิบ่ทันล้างหน้าเนาะ ซั่นดอกว่า เนี่ย เราก็ยอมรับของเราอยู่น่ะ ฉะนั้นที่บอกว่าถ้ารักร่างกายต้องปิดสุรา คือความหมายอุปมาให้ฟังว่า คนเฮารักร่างกาย และแม้แต่ออกจากท้องแม่ออกมาเนี่ย แม่เพิ่นเอาหยังป้อน หมู่เจ้าว่า เอานมนี่เนาะ ใหม่ๆ ก็เอานม บ่แม่นน้ำเหล้าเด้ ป้อน มันใหญ่มาปิ มันจั่งมัก ลักษณะนั้น คือความหมายว่าสิ่งที่มันเป็นประโยชน์ เอาเข้าไปสู่ร่างกาย เพื่อที่เอาไปทำประโยชน์เกิดขึ้นสูงสุดในลักษณะนี้ ฉะนั้นเมื่อหมู่เฮาทั้งหลายมักรักร่างกายเจ้าของ สิ่งใดที่มันเป็น นะ เป็นโทษเป็นภัยต่อร่างกายก็เอาออกซั่นตั่ว แม้แต่บ่ว่าแต่สุราเด้ อาหารที่มันแสลงโรคคือกันเด้ แต่สำคัญที่มันมักแต่เด้ ของที่มันแสลงโรค ว่าแท้เบาหวานเนาะ มีอยู่บ่ล่ะเบาหวานอยู่เนี่ย ระวังเด้อ นะ ฉะนั้นคือหลายโพดแม่นบ่ เรียกว่าบ่ตกเทรนด์ดอก เป็นโรคฮิตตั๊ว โรคฮิตตั๊ว บ่ว่าแต่โยมพระก็เป็นเด้ บาดย้านโยมได้ลื่น นะ พระก็เป็นเบาหวาน เป็นจั่งซั้น สมัยก่อนบ่มีสิ่งเหล่านี้ มันก็มานำอาหารน่ะ ฉะนั้นที่บอกว่าถ้ารักร่างกายก็ต้องปิดสุรา อุปมาให้ฟัง บอกว่าร่างกายของเฮาถือว่าเป็นกลไกสำคัญเด้ เป็นกลไกที่อัตโนมัติ หรือว่า กู สิว่าจั่งใดล่ะ อาหารเข้าไปปุ๊บนะ เปรียบเสมือนที่มันย่อยขึ้นมานะ ฉะนั้นที่บอกว่า ถ้าอยากใช้ร่างกายนี่ให้มันโดนๆ เนี่ย ก็ต้องรู้จักรักษาเด้ แม้แต่รถเห็นบ่ มันยังมีเวลาพักเด้เนาะ เห็นบ่ หมู่เฮาขี่มาแต่อุดร ขอนแก่น ว่าที่ใดก็แล้วแต่ ก็ยังจอดเด้ แต่หมู่เฮามารถจอดแล้ว หมู่เฮายังบ่ทันจอดเด้ คำว่าบ่ทันจอดในที่นี้คือความหมายยังสาวไวๆๆๆ สาวหยังล่ะ สาวลมหายใจ มันยังทำงานอยู่หั่นนะ หัวใจของเฮาลมหายใจนี่ เข้าออกอยู่นี่ ยังสาวไว แม้แต่นอนหลับนะ ก็ยังสาวไวๆ เลย ลมหายใจเข้าออกเนี่ย ถ้าผู้ใดขี้คร้านหายใจนี่ มับโลดเด้ หมู่เจ้าว่าบ่ นี่คือกัน ฉะนั้นคือความหมาย ถ้ารักร่างกาย ให้ปิดสุรา ข้าสิเข้าใจอยู่ตั๊วสุราเนาะ นะ สิ่งที่ความหมายว่า สิ่งที่มันแปลกปลอมเข้าไป จึงเลยอุปมาให้โยมฟังหลายสถานที่อยู่ดอก คือหมู่เฮา รถหมู่เฮาขี่มาเนี่ย บางคนก็ขี่รถเก๋งมา รถเก๋งมันก็กินน้ำมันต่างกันเด้ รถปิกอัพก็กินน้ำมันแบบหนึ่งเด้ นะ กินโซล่า กินเบนซินแหน่ จั่งมาได้เนาะ บาดมื้อหนึ่งก็เห็นบ่ เด็กปั๊มมันเติมผิด บาดนี้เอาเบนซินไปใส่รถโซล่า บาดสุดท้ายมันก็น็อก ร่างกายของหมู่เฮาคือกันนะ ร่างกายของหมู่เฮาคือกัน อันเหล้าเนี่ยบ่แม่นของอันนั้นปานใดเด้ กินเข้าไป โอ้ กินยากเด้ หมู่เฮาทั้งหลายก็สิเคยตั๊วเนาะ หยีหน้าหยีตาว่าซั่นตั๊ว ทีแรกแม่นบ่ นะ เอาไปเอามาให้ยัดเยียดให้มันอยู่บ่อยๆ บ่อยๆ มันก็เลยทำปฏิกิริยา นะ เฮ็ดจั่งใดสิอยู่กับมันได้ เฮ็ดจั่งใดสิอยู่กับสิ่งที่เขายัดเยียดให้ ทั้งๆ ที่ร่างกายเขาบ่พอ บ่มักเด้ สิ่งเหล่านี้ แต่หมู่เฮาทั้งหลายยัดเยียดให้เขาซื่อๆ นะ เขาก็เลยทำปฏิกิริยาเพื่อที่จะอยู่ได้ สุดท้ายเอาไปเอามาเนี่ย มันก็อยู่นำกัน สุดท้ายเป็นหยังบาดนี้ อยู่บ้านหลายคนนี่ บ่ทันพอ 30 ตายไปก่อนละ โอ้ย เสียดายเด้ สนุก เสียดายหยัง เสียดายกำลังไปให้ผู้ที่เขาเจ้าขยัน เนี่ย ตายก่อน บ่ทันได้เฒ่าตายซ้ำ 19 18 นี่ 19 20 ปี ซ้ำเนี่ยตายแล้ว เนี่ย ตายย้อนหยัง ตายย้อนเหล้า เนี่ย ฉะนั้นเนี่ย โอ้ เสียดายเด้ สนุก เนี่ย เห็นผู้เฒ่าอยู่สองคนอยู่วัด สนุก ขยัน ขยัน สนุก นะ แต่ว่าบ่แข็งแรงนะ ไอ้ซุมนี้นี่ขยัน ไอ้กำลังวังชาดี แต่ไปใช้ในทางที่มันบ่ถูกต้อง นะ เอาไปใช้ในทางบ่ถูกต้อง ทุกมื้อนี้ โอ้ย หลายเด้ คุมื้อนี้ งอกๆ แงกๆ ลางเทื่อก็ตี 3 ตี 4 ก็มาแล้ว อันซุมคมหนุ่มนั่นแหละ นะ มันไปนำหยังหมู่เจ้าว่า ไปนำบักไฮ ฮู้จักบักไฮบ่หมู่เจ้า ฮู้จักบ่ บ้านนี้มีบ่บักไฮ นะ ยาบ้านั่นละ บักไฮน่ะ สุดท้ายก็ย่างอ้อมวัดบาดเนี่ย เป็นจั่งซั้น บ่ทันได้แก่เด้ เป็นจั่งซั้น เอาไปมาตีกันตั๊วบาดเนี่ย ผัวกับเมีย ขุมตาแหล่เบิด ย้อนบักไฮ เอาไปมาเฮ็ดจั่งใดบัด ขุมตาแหล่เบิดเด้ สุดท้ายเป็นจั่งใดบัด มันขึ้นมา มันบ่ได้ว่าพ่อว่าแม่ว่าเมียเด้ เนี่ย สุดท้ายก็ โอ้ย เอาหยังละบาดนี่ เอาเชือกเท่านั้นแหล้ว ผูกคอเจ้าของตายซ้ำ บาดนี้เขาคิดว่าเมียเขาว่าเขาสิเสียดายว่ามันตายจั่งมาสองเที่ยว เพราะฉะนั้นนะ ไปจั่งซั้น ฉะนั้นที่บอกว่าถ้ารักร่างกายนะ ให้ปิดสุรา นะ ปิดสุราเพื่อที่ให้เปรียบเสมือนถนอมร่างกาย เอามาทำคุณงามความดี เนี่ย ฉะนั้นหมู่เฮาท่านทั้งหลายมีร่างกายเนี่ย สมบูรณ์บริบูรณ์แล้ว นะ บาดนี้หมู่เฮาใช้หลายเติบเด้บัด ใช้มาโดนเติบแล้วเด้บัด มันก็สึกหรอเป็นธรรมดา แม่นบ่ นั่งโดนก็บ่ได้ ปวดขาแล้วบัดนี้ พลิกซ้ายพลิกขวาว่ามันปิ้งปลาเด้ เนี่ย เอาไปเอามามันสิสูนฮอด ให้ฮอดพระเด้ เทศน์มันโดนแท้คือด้านลงแต่หลวงพ่อเนี่ยมันสิว่าเด้ เจอแล้วเด้นี่ก็ได้นี่ มาแล้ว มาแล้ว พระองค์นั้นเทศน์โดน โดนว่าซั่น เจอแล้ว ยังว่า ฟัง พิจารณาใคร่ครวญ อยากให้หมู่เฮาได้ยินได้ฟังนั่นล่ะ อันนี้คือกัน มาเพื่อที่ความหมายว่าสิเกิดความเข้าใจ มีศรัทธาในพุทธศาสนา ศรัทธาในพุทธศาสนาให้มีความมั่นคงในพระรัตนตรัยสามประการนั่น เนี่ย บาดนี้พาความศรัทธาหยั่งลึกแล้วเนี่ย ศรัทธาคือความเชื่อ ความเลื่อมใส เหมือนที่หลวงพ่อสาครเพิ่นเว้า การที่คนตายไปแล้วเนี่ย ไปพ้อนั่นพ้อนี่เนี่ย เกิดเพราะหยัง เพราะเขาตายแล้วฟื้น มาเว้าให้ผู้ฟัง ตราบใดที่บ่ได้ไปเห็นจ้างก็บ่เชื่อ เชื่อก็ส่ำนั้น ในลักษณะนี้ บาดนี้หยังบาดนี้ แม้แต่การประพฤติปฏิบัติ นั่งสมาธิ ทำไมพระคุณเจ้านั่งนาน เหมือนอาจารย์วิเชียรเนี่ย เพิ่นนั่งได้ตลอดคืนก็นั่งเด้ ได้ยินได้ฟังเนี่ย 3 ชั่วโมง 4 ชั่วโมง เพราะอะไร อาศัยอะไรกันเนี่ย ได้หยังนะ ได้หยัง ในมันคือความหมายว่าเกิดความนั่งไปแล้ว ปฏิบัติไปแล้ว มันพ้อมันเห็นนะ มันพ้อมันเห็นในสิ่งที่เกิดความสงบนั่นแหละ เกิดความสงบ มันก็เลยมีความมั่นใจบาดนี้ มีความมั่นใจต่อคำสอนของพระพุทธเจ้าว่ามีอีหลี เรียกว่าเดินมาถูกทาง เนี่ย ที่คำสอนของพระพุทธเจ้า ที่คำสอนครูบาอาจารย์นะ มันก็เลยมีความเชื่อมั่น เหมือนในหมู่เฮาทั้งหลายเนี่ย มาเฮ็ดมาทำ ถ้าบ่เชื่อจ้างก็บ่มานั่งให้ปวดขายากเนาะ ถ้านอนอยู่บ้านได้หลายตื่นแล้วเด้นี่ อันนี้คือกัน จึงอธิบายพอสังเขปได้สองข้อ ตอนนี้กี่ทุ่มแล้ว จักทุ่มแล้ว 5 ทุ่ม ปาดติงโท มันก็ได้สองข้อ มันสิบ่สอดแจ้งก่อนวะเนี่ย ถ้ากินอะไรก็ไม่ได้ว่าได้กิน ถ้าไปกินเวลานี่อันตรายเลยเนาะ ได้สองข้อ ฉะนั้นเหลืออยู่สามข้อ เอาต่ออยู่บ่ ฟังต่อบ่ หรือเอาไว้ปีหน้า ถ้าบ่มี ถ้าบ่อายุยืนก็สิบ่ได้ฟังนี่เนาะ เอาไว้ปีหน้าซะติ เจ้าสิมาฟังบ่ล่ะ ยายสอน ฮะ มาอยู่บ่ แม่นบ่เนี่ย สิบ่โอเคแม่ยายสอนอยู่บ่หือ เนี่ย อ้าว ได้สองข้อ ได้สองข้อแล้ว แล้วข้อที่สาม ที่สี่ ที่ห้า มีหยังแน่ เอา หลักหยังอีกบาดนี่ หลักสุขสันต์บ่ได้ หลักหยังเกาะ หลักสุขสันต์บ่ได้ข้อที่สี่ บ่ได้ข้อที่สี่ ต่อออกไปบ่ได้ โอ้ย ต่อไปบ่ได้บาดนี่ เอาข้อที่สามซะก่อน หลักโภคา ต้องปิดการพนัน เอาอีกข้อนี้ก็พอเนาะ เอาไว้ปีหน้า ว่าซั่น แม่ยายสอนว่า ข้อที่สี่นำเจ้าค่ะ หลักความ อิหยังล่ะ โภคา ต้องปิดการพนัน โภคาคือหยัง โภคาคือสมบัตินะ โภคาคือสมบัติพัสถานนะ สมบัติ กล่าวถึงสมบัติภายนอกก่อนนะ กล่าวถึงสมบัติภายนอก โภคาสมบัติภายนอกเนี่ย ถ้ารักสมบัติของตนเอง โภคาต้องปิดการพนัน คือความหมายว่า การพนันขันต่อต่างๆ บ่เฮ็ดให้คนร่ำรวยเด้ พระพุทธเจ้าเพิ่นสอนว่าจั่งใด ขยันหา รักษาอย่าเลอะเลือน คบเพื่อนที่ดี เลี้ยงชีวีอย่างประหยัด เนี่ย จะภาษาหนึ่งเรียกว่าคาถาเศรษฐี เนี่ย อุอากะสะ ขยันหา เป็นคนที่ขยันทำมาหากิน ได้เงินได้ทองมารู้จักรักษา นะ รู้จักคบเพื่อนคบสหาย เหมือนที่หมู่เฮาทั้งหลายได้ยินได้ฟัง ว่าจั่งใด นะ เห็นบ่ ผู้ใด เวลาถึง อเสวนาจะพาลานังเนี่ย ได้ยินได้ฟังแล้ว เพิ่นจุดเทียน นะ คือความหมายว่า ความเป็นสิริมงคลเนี่ย คือหยัง มงคล 38 ประการ ขึ้นต้นเลย อเสวนาจะพาลานัง จุดเทียนน่ะ อันนี้คือความหมายว่า การไม่คบคนพาลเป็นมงคลอันประเสริฐ เห็นบ่ ฉะนั้นที่บอกว่า ขยันหา รักษาอย่าเลอะเลือน คบเพื่อนที่ดี เลี้ยงชีวีอย่างประหยัด เนี่ย คบเพื่อนคบสหายเป็นสิ่งที่สำคัญคือกันเด้ เป็นสิ่งที่ก่อให้เกิดประโยชน์และบ่เป็นประโยชน์คือกัน ฉะนั้นที่บอกว่าถ้ารักโภคาเนี่ยต้องปิดการพนัน ไฟไหม้บ้านสามเทื่อสี่เทื่อ ก็ยังเหลือที่เด้เนาะ เหลือที่ให้มาหาเงินหาทองมาสร้างต่อไป ถ้าผีเขานั่นเข้าสิงเป็นใดบาดนี้ เบิดฮอดที่นะ เบิดฮอดที่ฮอดทาง ซะสั้นพุทธเจ้าบ่ได้สอนดอกว่า ขยันหา อุทานะสัมปทา เนี่ย ขยันหา รักษาอย่าเลอะเลือนเนี่ย อารักขสัมปทา ถึงพร้อมด้วยการรักษา นะ แล้วก็อีหยัง กัลยาณมิตรตา คบเพื่อนคบสหายที่ดี ในทางศาสนาสอนเบิดในเบื้องต้น ท่ามกลาง และที่สุด เบื้องต้นของการเกิด ท่ามกลางในการเป็นอยู่ แล้วก็สุดท้ายก่อนสิตายดับขันธ์เนี่ย ก็สอนอีกในลักษณะนี้ คือความหมายว่าเมื่อเกิดขึ้นมาแล้วต้องเฮ็ดจั่งใดแน่ ดำรงตนอยู่จั่งใด ก่อนสิไปเจ้าเฮ็ดจั่งใด นี่ล่ะ ฉะนั้นหมู่เฮาท่านทั้งหลายเนี่ย จึงฝากไว้สามข้อเนาะ เหลืออีกสองข้อนะ ถ้าผู้ใดมีชีวิตอยู่ก็สิมาเว้าให้ฟังต่ออยู่ดอก ให้เพิ่นสลองศาลาก่อน โอ้ย เพิ่นว่า หนึ่ง ถ้าหมู่เจ้าอยากอยู่เด้อ อยู่ให้ฮอดน่ะ อย่าขี้คร้านหายใจ อย่าขี้คร้านกินข้าว อยู่ฮอดโลด ถ้าหมู่เจ้าขี้คร้านหายใจ ขี้คร้านกินข้าว มับ รู้จักตัวละมับ ฮะ นี่ล่ะ ฉะนั้นเนี่ย หมั่นทำคุณงามความดี ด้วยศีล ด้วยศีลด้วยธรรมเนี่ย เหมือนที่บอกว่าทานศีลภาวนาเนี่ย เป็นบาทฐานของการสร้างความดี ในครั้งพุทธกาลก็ดี ปัจจุบันก็ดี อนาคตก็ดี เหมือนที่บอกว่า ถึงพุทธเจ้าจะอุบัติเกิดขึ้น ไม่อุบัติเกิดขึ้นก็ดี สิ่งเหล่านี้ยังมีประจำโลก ตราบใดที่ยังเกิด ที่เกิดอีก เกิดใหม่ก็ให้มันดีๆ แน่ หมู่เฮาทั้งหลายอยากได้ดีเด้ จั่งมาเฮ็ดนะ สิไปข้างหน้าก็อยากได้ดี ในลักษณะนี้ล่ะ ฉะนั้นจึงฝากเอาไว้สามข้อ เหลืออีกสองข้อเป็นการบ้าน ไว้ปีหน้าก็แล้วกัน รักชีวิตต้องปิดอบาย รักร่างกายต้องปิดสุรา รักโภคาต้องปิดการพนัน จึงฝากเอาไว้ให้เราท่านทั้งหลายได้นำไปพิจารณาใคร่ครวญ ในฐานะที่เราอุบัติเกิดขึ้นมาเป็นคนเป็นมนุษย์ มีความโชคดีพบพุทธศาสนา ได้บำเพ็ญคุณงามความดีสืบต่อไป วันนี้ท้ายที่สุดสุดท้าย ก็ขออ้างอิงกับคุณพระศรีรัตนตรัย คุณพระพุทธ คุณพระธรรม และคุณพระสงฆ์ และคุณงามความดีที่เราเหล่าท่านทั้งหลายได้กระทำแล้วในวันนี้ จงมารวมกันเป็นตบะเป็นเดชะ เป็นพลังแห่งบุญแห่งกุศล ส่งเสริมอุดหนุนดวงจิตดวงวิญญาณของบรรพบุรุษของเราเหล่าท่านทั้งหลาย ได้เลื่อนภพเลื่อนภูมิสูงยิ่งๆ ขึ้นไป ย้อนมาหาพวกเราเหล่าท่านทั้งหลาย ขอให้มีความสุขความเจริญ ในบวรพุทธศาสนาสืบต่อไป ทุกท่านทุกคนเทอญ สาธุ